Good morning, dear students. Today we are going to learn about the most important topic, which is most useful to all the teacher trainees, whoever it may be, pre-primary, primary, or high school teacher trainees. So whoever learn this B.Ed syllabus or D.Ed syllabus or pre-primary syllabus should know the most important topic in their profession, entire the life of their teaching profession. The most important and most memorable topic, most memorable content in the profession of teaching is lesson plan. Whenever we recall the training days of B.Ed, D.Ed or whatever it may be, definitely we will recall the concept or steps of role of lesson plan definitely in the dream or wherever it may be. So till now we have discussed so many concepts, so many topics, but the most important thing, most important concept is lesson plan, which follows you entire your profession, right? So this one we are going to learn. So all of you learn it carefully, observe it carefully what I am teaching, and follow it in your teaching practice to write the lesson plans properly and effectively. So for this, just go through the what is a lesson. Generally we use the word lesson for saying that there is a unit or some name which will be noted as with a name. Suppose geometry, statistics, like that the lessons will be there in mathematics. So how to plan this lesson plan in teaching practice or in regular teaching learning process, just we will go through this one. So first, before going to the steps and the procedure of writing the lesson plan, just have a look on the definition or the concept of a lesson plan. So what is the meaning or definition of lesson plan? Just you go through the words given in the few lines in very short. So the lesson plan is a blueprint of a period of instruction. So means it is a just plan, a rough sketch of the instruction or the teaching learning process to be implemented in the classroom, near classroom. That means very in short time what the teacher is going to implement or instruct to the students in the classroom in the duration of 45 minutes. So what the teacher wants to instruct or transact, what do you want to teach in the classroom within the 45 minutes, that action plan or the is called lesson plan. So we can define the word lesson plan as the pre plan of the teacher to implement or transact the content to in the regular classroom situation within the 45 minutes to achieve the aims and object to solve the content. So we can say is a shortest plan to implement to achieve the academic standards by the lesson. So the duration of the lesson plan will be in the generally 45 to 50 minutes always in any classroom, in any course or class. So it lists the some activities. So what are the activities? You know, the teaching learning activities. It lists the activities in which the students and the teacher will engage in a different phases of learning. There will be so many phases in teaching procedure, teaching learning process. There will be so many teaching learning activities. We have discussed so many that teaching learning activities will be implemented or executed by the teacher in the classroom. So lesson plan ante indante upadhyayudu tana tagadi gadi లో సమీప భవిష్యత్తులో చర్య కోసం రూపొందించుకున్న బోధన అభ్యాసన కృత్యాల
సమాహారాన్ని ఏమంటామంటే బోధనా ప్రణాళిక అని చెప్పక పాఠ్య ప్రణాళిక అని చెప్పడం అనేది జరుగుతూ ఉంటూ ఉంటాయంట. మరి పాఠ్య సమీప భవిష్యత్తు అంటే తను తర్వాత పీరియడ్లో తర్వాత క్లాసులో చెప్పడానికి రూపొందించుకున్న పాఠ్య పథకాన్ని ఏమంటామంటే లెసన్ ప్లాన్ పాఠ్య పథకం అని చెప్పడం అనేది జరుగుతూ ఉంటుంది. మరి పాఠ్య పథకం లోపల ఏమి ఉంటాయంటే ఉపాధ్యాయుడు చెప్పబోయే బోధన అభ్యసన కృత్యాలు, వాటికి సంబంధించిన అనేక బోధన ఉపకరణాలు, వ్యూహాలు, బోధనా పద్ధతులు ఇవన్నీ ఇందులో ఇమిడీకృతమై ఉండడం అనేది జరుగుతూ ఉంటుంటుంది. మరి ఇంకా ఏమి ఉంటాయి ఇందులో? ద లెర్నింగ్ రిసోర్సెస్ రిక్వైర్డ్ ఫర్ ప్రెజెంటేషన్ ఆఫ్ ద లెసన్స్ విల్ బీ ఆల్సో లిస్టెడ్ ఆర్ రిటన్ ఇన్ ద లెసన్ ప్లాన్. సో ఇట్ ఈస్ ఏ ఫంక్షనల్ డాక్యుమెంట్ విచ్ షోస్ ద హౌ ద ఇన్స్ట్రక్షనల్ టైమ్ అవైలబుల్ ఈజ్ బడ్జెట్ టు ద వేరియస్ యాక్టివిటీస్ ఆఫ్ టీచర్ అండ్ థాట్. సో విద్యార్థుల యొక్క కు పాఠ్యాంశాన్ని బోధించడానికి ఆ బోధనా సమయాన్ని ఉపాధ్యాయుడు విభజించుకున్న విధానం అనేది ఇందులో మనకు ఉపాధ్యాయుని యొక్క ఆలోచనలు విద్యార్థికి మొత్తం ఇందులో ఉపాధ్యాయుడు విద్యార్థులతో చర్య జరిపే విధానాన్ని ఇది ఒక డాక్యుమెంట్ రూపంలో చెప్పడం అనేది జరుగుతూ ఉంటుంటుంది. సో ప్లానింగ్ ఎ లెసన్ డస్ నాట్ మెయిర్లీ మీన్ ద ప్రిపరేషన్ ఆఫ్ ద యాక్చువల్ సబ్జెక్ట్ మ్యాటర్. మరి లెసన్ ప్లాన్ అంటే ఏంటంటే కేవలము ఒక సబ్జెక్ట్ మ్యాటర్ను ప్లాన్ చేయడమే కాదు, అది ఇంకేంటంటే ఒక వ్యక్తి ఇతర వ్యక్తి తన ఉపాధ్యాయుడు ఇతర విద్యార్థులతో ఏ విధంగా మాట్లాడతాడు, ఓరల్గా ఇలా మా టోటల్గా జరిగే చర్య ప్రతిచర్యల సమాహారాన్ని ఇందులో నిక్షిప్తం చేయడం అనేది జరుగుతూ ఉంటుంది. అంటే ఉపాధ్యాయుడు విద్యార్థి యొక్క చర్య ప్రతిచర్యలు, ఉపాధ్యాయుడు ఏమడుగుతాడు, విద్యార్థి ఏం చెప్తాడు, విద్యార్థి ఏమడుగుతాడు, ఉపాధ్యాయుడు ఏం చెప్తాడు. సో ద జనరల్ ఇంటరాక్షన్ బిట్వీన్ ద టీచర్ అండ్ ద స్టూడెంట్స్ ఇన్ ద టీచింగ్ లెర్నింగ్ ప్రాసెస్ వీ కెన్ సీ ఇన్ ద లెసన్ ప్లాన్. సో కలెక్షన్ ఆఫ్ ఎ ప్లాన్ ఇండికేట్స్ దిస్ లెసన్ ప్లాన్ ఇండికేట్స్ ద స్ట్రాటజీస్ ద లెర్నర్ కెన్ ఫాలో ద లెసన్స్ ప్రొసీడ్స్. సో ఇందులో ఉపాధ్యాయుడు ఒకసారి తన స్ట్రాటజీస్ని ఉపయోగిస్తూ ఉంటాడు. అది ఉపయోగించే స్ట్రాటజీస్ ఏంటి? సో మనం ఏంటంటే లెసన్ ప్లాన్ అనేది ఉపాధ్యాయుడు తన సమీప సభ్యుల గదిలో బోధించడానికి అనుసరించే బోధనోపకరణాలు, బోధన అభ్యాసన కృత్యాలు, బోధన పద్ధతులు, బోధన కౌశలాలు మొదలైన అన్నిటినీ నిక్షిప్తం చేసి తయారు చేసుకున్న పథకాన్ని ఏమంటామంటే లెసన్ ప్లాన్ పాఠ్య ప్రణాళికగా చెప్పడం అనేది జరుగుతూ ఉంటుంది. సో సింప్లీ వీ కెన్ సే ద లెసన్ ప్లాన్ ఈజ్ ఎ ప్లాన్ విచ్ ఈజ్ prepared by the teachers to interact with the students with the instruction with the teaching learning activities whatever it may be with the help of the teaching learning material with a specific teaching method or approach in the real classroom situation is called lesson plan we can say in brief. So this is about the lesson plan. So how to write this lesson plan is very very important. There will be a lesson plan format. Just have a look on the lesson plan format. It's a very very important one to every teacher trainee who want to learn the teaching techniques in their teaching profession and profession of teaching in their professional life. So most important topic, the current format for the lesson plan is as follows. There will be some steps. The steps, there are columns format for lesson plan. There are the steps column. Next, teaching points. The next teaching learning activities, there we can see the teacher activity and student activity, and the last column is teach blackboard work or teaching
aids or TLM we can say. There will be one more column also we can add in the extreme end of the extreme left of the format, that is serial number also we can add. So we can say the format of the lesson plan is serial number, teaching steps we can write instead of steps, and the teaching points, or we can write content analysis also, and teaching learning process activities. Specifically we can mention as the teacher's activity in separate, and student activity or the learner activity also we can write. The last column is blackboard work or teaching learning material, that means TLM or teaching aids we can write. So mari ee format lo pota lesson plan format anedi ela untadante modata ee steps ane danikante mundu meerandaru indulo ledhu serial number teeskondi. తీసుకున్నట్టయితే అది సీరియల్ నెంబర్ వరుస సంఖ్య అవుతుంటుంది. స్టెప్స్ అంటే మీ అందరికీ తెలుసు సోపానాలు అని తెలుగులో. నెక్స్ట్ కాలం వచ్చేసినట్టయితే అది టీచింగ్ పాయింట్, బోధన అంశము ఏంటిది, ఏ అంశాన్ని మనం బోధిస్తూ ఉన్నాము ఇప్పుడు అనేది రాయాల్సి ఉంటుంటుంది. నెక్స్ట్ టీచింగ్ లెర్నింగ్ యాక్టివిటీస్, బోధన అభ్యసన కృత్యాలు అని తెలుగులో అంటూ ఉంటాంటాం. మరి అందులో టీచర్ యాక్టివిటీ ఏంటిది అంటే ఉపాధ్యాయుని కృత్యం ఏంటిది. నెక్స్ట్ స్టూడెంట్ యాక్టివిటీస్, ఇక్కడ మనం లర్నర్ యాక్టివిటీ అని అంటాం కాబట్టి అభ్యాసకుని లేదా విద్యార్థి యొక్క కృత్యము రాయచ్చు. నెక్స్ట్ వచ్చేసినట్టయితే నల్ల బల్ల పని, బ్లాక్ బోర్డ్ వర్క్ ఆర్ టీచింగ్ ఎయిడ్స్ ఆర్ టీచింగ్ లర్నింగ్ మెటీరియల్, బోధనోపకరణాలు బోధన అభ్యసన సామాగ్రిగా దీన్ని పేర్కోవడం అనేది జరుగుతూ ఉంటాడు. సో ఇన్ బ్రీఫ్లీ వీ కెన్ మెన్షన్ ద స్టెప్స్ యాజ్ సీరియల్ నెంబర్, క్రమ సంఖ్య, స్టెప్స్, బోధన సోపానాలు, టీచింగ్ పాయింట్స్ లేదా కంటెంట్ అనాలిసిస్, దట్ మీన్స్ బోధన అంశము లేదా విషయ విశ్లేషణ కంటెంట్ అనాలిసిస్. నెక్స్ట్ వచ్చేసి టీచింగ్ లర్నింగ్ యాక్టివిటీస్, బోధనాభ్యసన కృత్యాలు ప్రత్యేకంగా తీసుకున్నట్టయితే టీచర్ యాక్టివిటీ, దట్ మీన్స్ ఉపాధ్యాయ కృత్యము, స్టూడెంట్ యాక్టివిటీ ఆర్ లర్నర్ యాక్టివిటీ, దట్ మీన్స్ అభ్యాసకుని కృత్యము లేదా విద్యార్థి కృత్యము, లాస్ట్ కాలము దట్ మీన్స్ బ్లాక్ బోర్డ్ వర్క్, నల్ల బల్ల పని, టీచింగ్ లర్నింగ్ ఎయిడ్స్ టీచింగ్ ఎయిడ్స్, బోధన ఉపకరణాలు, బోధన అభ్యసన సామాగ్రి. సో సమ్టైమ్స్ వీ మెర్జ్ దీస్ టూ కాలమ్స్ ఆఫ్ టీచింగ్ లర్నింగ్ యాక్టివిటీస్ ఇన్ అవర్ రెగ్యులర్ లెసన్ ప్లాన్. వీ విల్ డిస్కస్ అబౌట్ దట్ వన్ ఇన్ డీటెయిల్ ఇన్ అవర్ నెక్స్ట్ క్లాసెస్. సో దిస్ ఇస్ ద రెగ్యులర్ ఫార్మాట్ వాట్ దట్ మ్యాథమెటిక్స్ టీచర్స్ ఆర్ అదర్ టీచర్స్ విల్ ఫాలో దిస్ వన్. సో వన్ బై వన్ వీ విల్ డిస్కస్ ఇన్ దిస్ ఫార్మాట్. I discussed everything that regarding the steps means what are there will be some steps in every teaching, in every lesson plan, what to do first, what to do next, what to do last. So there are so many steps involved in teaching steps. So what are the steps we learn one by one, and I explained about the teaching points and the other columns. Now you see the first one is introductory activities develop. So we can divide this lesson plan format into the three main parts. What are the three main parts? So every lesson plan is divided into three parts. The first part itself is introductory activities. First part is introductory activities. Second one is developmental activities. The third one is culminatory activities. Prati Patya Pranalikamu Pranalika Koda Moodu Bhagaliga Vibhajinchavachunu. Prati Patya Pranalikamu Koda Manamu Moodu Bhagaliga Vibhajinchavachu.
ఒకటి ఇంట్రడక్టరీ యాక్టివిటీస్, వీటినే తెలుగులో మనం ఏమంటామంటే ప్రవేశ కృత్యాలు అని చెప్పడం అనేది జరుగుతూ ఉంటుంటుంది. మనకు మూడు బాక్సులు కనబడుతూ ఉన్నాయి. జస్ట్ వీ కెన్ సీ ద త్రీ బాక్సెస్ ఇన్ ద స్టెప్స్. ద ఫస్ట్ స్టెప్ ఫస్ట్ బాక్స్ ఈజ్ ద యాక్టివిటీస్ ఆఫ్ ద ఇంట్రడక్టరీ యాక్టివిటీ. మనకు మూడు బాక్సులు కనబడుతున్నాయి. అది మొదటి బాక్స్ ఏంటంటే ఇంట్రడక్టరీ యాక్టివిటీస్ వీ కెన్ సే. ద సెకండ్ బాక్స్ ఇండికేట్స్ ద సెకండరీ బాక్స్ ఇండికేట్స్ ద డెవలప్మెంటల్ యాక్టివిటీస్, వికాస కృత్యాలు లేదా వీటినే వికాస కృత్యాలు అని చెప్పడం అనేది జరుగుతూ ఉంటుంటుంది. నెక్స్ట్ వచ్చేసి మూడోది వచ్చేసి కలిమినేటరీ యాక్టివిటీస్, అంత్యకృత్యాలు అని చెప్పడం అనేది జరుగుతూ ఉంటుంది. సో ఎవ్రీ లెసన్ ప్లాన్ కెన్ బి డివైడెడ్ ఇన్ టు ద త్రీ పార్ట్స్ మెయిన్లీ. దే ఆర్ ఇంట్రడక్టరీ యాక్టివిటీస్ ఫస్ట్, సెకండ్ వన్ డెవలప్మెంటల్ యాక్టివిటీస్, థర్డ్ వన్ కాలిమినేటరీ యాక్టివిటీస్. మూడు భాగాలుగా ప్రతి పాఠ్య ప్రణాళిక విభజించబడుతుంది. అది ఏమిటంటే చాలా ముఖ్యమైనవి. ఒకటి ప్రవేశ కృత్యాలు, రెండోది వికాస కృత్యాలు, మూడోది అంత్యకృత్యాలు. వీటినే మరో విధంగా చెప్పాలంటే ఇంట్రడక్టరీ యాక్టివిటీస్నే ప్రవేశ వ్యాసక్తులు అని చెప్తూ ఉంటారు. వికాస్ డెవలప్మెంటల్ యాక్టివిటీస్ వికాస వ్యాసక్తులు. నెక్స్ట్ వచ్చేసి మూడోది కలిమినేటరీ యాక్టివిటీస్ అంత్య వ్యాసక్తులు అని కూడా చెప్తూ ఉంటారు. సమ్టైమ్స్ వీ విల్ కాల్ దిస్ ఎక్స్పెరిమెంట్ డెవలప్మెంటల్ యాక్టివిటీస్ యాజ్ మధ్యస్థ కృత్యాలు, మధ్యస్థ కృత్యాలుగా చెప్పడం అనేది జరుగుతుంటాడు. సో వీ కెన్ క్లాసిఫై దిస్ డివైడ్ దిస్ లెసన్ ప్లాన్ ఇన్ టు ద త్రీ పార్ట్స్. వన్ ఈస్ ఇంట్రడక్టరీ యాక్టివిటీస్, ప్రవేశ కృత్యాలు లేదా ప్రవేశ వ్యాసక్తులు. సెకండ్ ఈస్ ఇంట్రడక్టరీ యాక్టివిటీస్, ప్రవేశ కృత్యాలు. సెకండ్ వన్ డెవలప్మెంటల్ యాక్టివిటీస్, వికాస కృత్యాలు లేదా మధ్యస్థ కృత్యాలు. మూడోది వచ్చేసి కలిమినేటరీ యాక్టివిటీస్, అంత్యస్థ కృత్యాలు లేదా అంత్యస్థ వ్యాసక్తులుగా చెప్పడం అనేది జరుగుతూ ఉంటుంటుంది. మరి ఈ ప్రవేశ కృత్యాల లోపల ఏమి ఉంటుంది? ఫస్ట్ తీసుకున్నట్టయితే ఇఫ్ యూ లుక్ అట్ ద ఫస్ట్ activities, that is introductory activities. There you can see the items, the substeps of the introductory activities are testing the previous knowledge, testing the previous knowledge of the student. The second one is motivation, third one is topic declaration. Here we can add some more points also to make our some modifications in the introductory activities as per our lesson plan. There should be, we take the steps, sub-steps as testing previous knowledge of the students, or before that we can add greetings also. Greetings, that means greetings, we can, all of you write down the additional sub-steps I'm inserting here. Greetings, that means good morning, good afternoon, or whatever it may be. According to the timings we should move, we have to wish, that is greetings. The second one is testing the previous knowledge. Testing the previous knowledge means we will discuss one by one. Third one is mind mapping. Brainstorming, we can say brainstorming. The fourth one is mind mapping. The last one, the motivation, and the last one is topic declaration. So if we discuss the first step, introductory activities, we can list down the subtopics. First one is greetings, second one is testing the previous knowledge, third one is brainstorming, fourth one is mind mapping, fifth one is
the motivation is you can divide into the two parts, that is brainstorming and mind mapping. The last step is topic declaration. So these are some sub steps we can say. And if you want to speak in Telugu, if you want to learn in Telugu, we can say like this: in ప్రవేశ వ్యాసక్తుల లోపల అంటే ఇవి పాఠ్యాంశం మొదలయ్యే ముందు, అంటే పాఠ్యాంశం కొత్తగా చెప్పుకుపోయే పాఠ్యాంశం మొదలయ్యే ముందు చెప్పుకోవడం అనేది జరుగుతూ ఉంటుంటుంది. ఒకటి వచ్చేసినట్టయితే ఆ ప్రవేశ వ్యాసక్తుల్లో ఉండే ఉపబోధన సోపానాలు ఏమిటి, ఉపబోధన అంశాలు ఏమిటి అంటే ఫస్ట్ వచ్చేసి గ్రీటింగ్స్, పలకరింపు అంటారు తెలుగు లోపల, తెలుగు లోపల పలకరింపు గ్రీటింగ్స్. సెకండ్ వన్ ఈజ్ టెస్టింగ్ ద ప్రీవియస్ నాలెడ్జ్, పూర్వ జ్ఞాన పరిశీలన. మూడోది వచ్చేసి బ్రెయిన్ స్టార్మింగ్ అని చెప్తూ ఉంటా అంటాం. బ్రెయిన్ స్టార్మింగ్ కరెక్ట్ వర్డ్ అంటే చూద్దాం. ఫోర్త్ వన్ మైండ్ మ్యాపింగ్. ఈ రెండు కూడా బ్రెయిన్ స్టార్మింగ్, మైండ్ మ్యాపింగ్ దీని కిందికి రావడం జరుగుతూ ఉంటుంది. అంటే మోటివేషన్ కిందికి రావడం జరుగుతూ ఉంటుంది. ద లాస్ట్ వన్ వచ్చేసి టాపిక్ డిక్లరేషన్, శీర్షిక ప్రకటన అని చెప్పడం అనేది జరుగుతూ ఉంటుంటుంది. అంటే ఈ ఇంట్రడక్టరీ యాక్టివిటీస్ అని మనం ఎందుకు అంటుంటామంటే, మనం పోయే చెప్పబోయే పాఠ్యాంశం ఆ తరగతి గది లోపల స్టార్ట్ చేయడానికి ముందు విద్యార్థిని పాఠ్యాంశం మళ్ళించడానికి చేసే బోధన అభ్యాసన కృత్యాలే ఈ ప్రవేశ కృత్యాలుగా చెప్పకపోవడం జరుగుతుంది. సో వాట్ డూ యూ మీన్ బై దిస్ ఇంట్రడక్టరీ యాక్టివిటీస్? ద ఇంట్రడక్టరీ యాక్టివిటీస్ నథింగ్ బట్ ద యాక్టివిటీస్ విచ్ మేక్స్ ఆర్ మోటివేట్స్ ఆర్ ఇన్స్పైర్స్ ద స్టూడెంట్స్ టు లర్న్ ద మోటివేట్ ద స్టూడెంట్స్ టు లర్న్ ద న్యూ టాపిక్స్ వాట్ వీఆర్ గోయింగ్ టు టీచ్ ఇన్ ద ప్రజెంట్ క్లాస్. సో these all the sub steps are sub activities. The activities whatever we use to motivate the students towards the new topic what we are going to teach in the present class is known as introductory activities. So one by one we will discuss with a less example of lesson plan in the next class. So these are the steps. Mari, ఫస్ట్ వాట్ ఈజ్ గ్రీటింగ్? పలకరింపు అంటే ఏమిటి? పలకరింపు అంటే విద్యార్థికి లోపలికి వెళ్ళగానే, క్లాస్ లోపలికి వెళ్ళగానే మనం విచ్ చేస్తూ ఉంటా అంటాం. అది మార్నింగ్ అయితే గుడ్ మార్నింగ్ అని, ఆఫ్టర్నూన్ అంటే మధ్యాహ్నం అయితే గుడ్ ఆఫ్టర్నూన్ అని విచ్ చేయడం అనేది జరుగుతూ ఉంటా ఉంటుంది. హౌ ఆర్ యూ, హ్యావ్ యూ హ్యాడ్ యువర్ బ్రేక్ఫాస్ట్, ఆల్ దీస్ థింగ్స్ కమ్స్ అండర్ ద గ్రీటింగ్. ఆల్ ఆఫ్ యూ నో డౌన్ వన్ బై వన్. ద సెకండ్ వన్ ఈజ్ టెస్టింగ్ ద ప్రీవియస్ నాలెడ్జ్, పూర్వ జ్ఞాన పరిశీలన. అంటే ఇక్కడ విద్యార్థి మనం చెప్పబోయే పాఠ్యాంశానికి సంబంధించి ముందు తరగతుల్లో నేర్చుకున్న విషయము ఎంతవరకు గుర్తున్నది, ఎంతవరకు నేర్చుకున్నాడు అని పరిశీలించడం జరుగుతుంటుంది చిన్న చిన్న ప్రశ్నల ద్వారా. దాన్ని ఏమంటామంటే పూర్వ జ్ఞాన పరిశీలన అంటే. సో ఇన్ టెస్టింగ్ ద ప్రీవియస్ నాలెడ్జ్ జస్ట్ వీ ఆస్క్ సమ్ simple questions which are relevant to the topic to be taught in the present class in the today. So by asking some questions, very simple questions, we test how far the student is aware of the simple things of the previous class, which helps to make the student to learn the present class, present topic to be learned. This is called testing previous knowledge. After testing the previous knowledge, brainstorming. So in brainstorming, after testing the previous knowledge, with the help of the previous knowledge, we will try to give some questions which makes the students to think about the what is to be learned. So this is called brainstorming. So here we will give some questions to exercise to learn the new things which are not known to the learner. ఈ బ్రెయిన్ స్టార్మింగ్ లోపల ఏంటంటే విద్యార్థికి తెలిసిన విషయం నుంచి తెలియని విషయంకు
తెలియని విషయం నేర్చుకునే ప్రయత్నంలో ఉంటే కొద్దిగా ప్రశ్నలు సంధిస్తే వాడు ఆ విషయము తెలుసుకునే ప్రయత్నం చేసేదే బ్రెయిన్ స్టార్మింగ్ అని చెప్పడం అనేది జరుగుతూ ఉంటుంది. ద నెక్స్ట్ వన్ ఈజ్ కాన్సెప్ట్ మ్యాపింగ్. కాన్సెప్ట్ మ్యాపింగ్ అంటే ఏంటంటే విద్యార్థికి తెలియదు అనే విషయము బ్రెయిన్ స్టార్మింగ్ ద్వారా తెలుసుకునేప్పటికీ ఆ కాన్సెప్ట్ను కొంతవరకు మనము బ్రెయిన్లో చొప్పించి తెలిసి తెలియని విధంగా వాడికి ఆలోచన కల్పించి దాని ద్వారా విద్యార్థికి చేర్చుకుపోయే అంశం అనేది ఏమిటో ఇండైరెక్ట్గా చెప్పే దాన్ని చేయించే విధానాన్ని ఏమంటామంటే బ్రెయిన్ మైండ్ మ్యాపింగ్ అని చెప్పడం అనేది. మైండ్ మ్యాపింగ్ ఈజ్ సింప్లీ ఎ ప్రాసెస్ విచ్ మేక్స్ ఆర్ ఎనేబుల్స్ ద లర్నర్ టు గెట్ ద ఐడియా ఓవరాల్ ఐడియా వాట్ ఈస్ ద టాపిక్ ఈజ్ గోయింగ్ టు లర్న్ అండ్ వాట్ ఈస్ నాట్ నోన్ టు హిమ్. దిస్ ఈజ్ కాల్డ్ మైండ్ మ్యాపింగ్. సో ఇన్ ద లాస్ట్ స్టేజ్ వీ విల్ అనౌన్స్ టాపిక్ ఇఫ్ ద స్టూడెంట్స్ గెట్స్ ద ఐడియా యూజింగ్ ద బ్రెయిన్ స్టార్మింగ్ అండ్ మైండ్ మ్యాపింగ్ వాట్ ఈస్ గోయింగ్ టు లర్న్ ఈ విల్ గివ్ ద ఆన్సర్ వాట్ ఈస్ గోయింగ్ టు లర్న్. అదర్వైజ్ ద టీచర్ అనౌన్సెస్ ద టాపిక్ in the process, step of topic declaration. So this is called topic declaration. These three, these all sub-steps comes under the first part of the lesson plan, interactive activities. So once again you try to recall the sub-steps of teaching, sub-steps of the interactive activities. First one is greeting, palakarimpu. Second one is టెస్టింగ్ ద ప్రీవియస్ నాలెడ్జ్, పూర్వజ్ఞాన పరిశీలన. థర్డ్ వన్ ఈజ్ బ్రెయిన్ స్టార్మింగ్, మేధో మదనం. ఫోర్త్ వన్ ఈజ్ మైండ్ మ్యాపింగ్. ద లాస్ట్ వన్ ఈజ్ టాపిక్ డిక్లరేషన్ ఫర్ టాపిక్ డిక్లరేషన్ శీర్షిక ప్రకటన. మరి ఈ ప్రవేశ వ్యాసక్తులన్నీ కూడా పాఠ్యాంశాన్ని చెప్పబోయే పాఠ్యాంశాన్ని ప్రకటించడానికి మాత్రమే తీసుకోవడం అనేది జరుగుతూ ఉంటుంది. మరి ప్రకటించడానికి ముందు మనం ఎంత సమయం తీసుకోవాలి, ఒక పాఠ్యాంశాన్ని నూతన పాఠ్యాంశాన్ని బోధించడానికి ముందు చేసే అంశాలన్నింటినీ కూడా ఇంట్రడక్టరీ వీటిని వి షుడ్ నాట్ గో బియాండ్ మ్యాక్సిమమ్ 7 to 8 minutes ఆఫ్ ద లెసన్. సో ద డ్యూరేషన్ ఆఫ్ ద ఇంట్రడక్టరీ యాక్టివిటీ షుడ్ నాట్ ఎక్సీడ్ మ్యాక్సిమమ్ 7 to 8 minutes. ద మినిమమ్ డిపెండ్స్ అపాన్ ద కంటెంట్ 2 to 3 or 7 to 8 minutes. సో ద ఇంటరాక్టరీ యాక్టివిటీస్ మస్ట్ బి కన్క్లూడెడ్ విత్ ఇన్ ద డ్యూరేషన్ ఆఫ్ 2 to 7 minutes. So the maximum time that should be allocated to the interactive activities should not exceed 7 to 8 minutes. So మరి ప్రవేశ వ్యాసక్తులు అంటే మనం పాఠ్యాంశాన్ని బోధించబోయే ముందు చేసే కృత్యాలన్నింటినీ కూడా ప్రవేశ వ్యాసక్తులుగా చెప్పడం అనేది. మరి ఇందులో 2 to 7 నిమిషాల వరకు దాని సమయం కేటాయించుకోవాల్సి వస్తుంది. మరి అది పాఠ్యాంశం యొక్క స్వభావాన్ని బట్టి ఉంటుంది, స్వభావం బట్టి ఉండడం అనేది జరుగుతుంటుంది. అంటే మొదటి రోజు ఎక్కువ టైం తీసుకోవచ్చు, నెక్స్ట్ క్లాస్కి వచ్చేసి తక్కువ టైం తీసుకోవచ్చు. కాబట్టి ఇది మనం 7 to 8 minutes దాటకుండా 45 నిమిషాల లోపల దాన్ని మనం పూర్తి చేయాల్సిన అవసరం ఉంటుంది. ఏంటివి ప్రవేశ వ్యాసక్తులు. సో వీ హ్యావ్ టు కంప్లీట్ దిస్ ఇంటరాక్టరీ యాక్టివిటీస్ విదిన్ 7 to 8 minutes ఆఫ్ ఎ పీరియడ్ ఆఫ్ 45 minutes. దిస్ ఈజ్ వాట్ ఇంట్రడక్టరీ యాక్టివిటీస్ ప్రవేశ వ్యాసక్తులు అని చెప్పడం అనేది జరుగుతూ ఉంటుంటుంది. మరి వచ్చేసినట్టయితే నెక్స్ట్ వచ్చేసి సెకండ్ వచ్చేసి డెవలప్మెంటల్ యాక్టివిటీస్. డెవలప్మెంటల్ యాక్టివిటీస్ అంటే ఏంటి? డెవలప్మెంటల్ యాక్టివిటీస్ లోపల ప్రజెంటేషన్, అప్లికేషన్, జనరలైజేషన్, అసోసియేషన్. సో జస్ట్ వన్స్ అగైన్ యూ ఐఎమ్ రీడింగ్ అవుట్ సంథింగ్ ఈజ్ నాట్ క్లియర్ ఐ థింక్. ద ఫస్ట్ స్టెప్ ఈజ్ ప్రజెంటేషన్, అసోసియేషన్, జనరలైజేషన్ అండ్ అప్లికేషన్. తెలుగులో చెప్పాలంటే డెవలప్మెంటల్ యాక్టివిటీస్ని మధ్యస్థ కృత్యాలు లేదా వికాస కృత్యాలు అని చెప్పడం అనేది జరుగుతూ ఉంటుంది. మరి మధ్యస్థ కృత్యాలు లేదా వికాస కృత్యాలలో ఉండే ఉపబోధన సోపానాలు తీసుకున్నట్టయితే ఫస్ట్ వన్ ప్రజెంటేషన్.
ప్రదర్శన లేదా హాజరుపరచడం హాజరుపరచడం సెకండ్ వన్ అసోసియేషన్ అసోసియేషన్ అంటే కలపడం లేదా ఒకదానికొకటి పోల్చ కూర్చడం నెక్స్ట్ వచ్చేసి జనరలైజేషన్ సాధారణీకరించడం ఫోర్త్ వన్ వచ్చేసి అప్లికేషన్ అన్వయించడము మరి ఇక్కడ ఇది మనకు దిస్ ఈజ్ ద మోస్ట్ ఇంపార్టెంట్ పార్ట్ ఇన్ ద పార్ట్స్ ఆఫ్ త్రీ పార్ట్స్ ఆఫ్ ద లెసన్ ప్లాన్ ఫర్ దిస్ వీ హ్యావ్ టు గివ్ మోర్ టైమ్ కంపేర్ టు ద అదర్ టూ పార్ట్స్ ఆఫ్ ద లెసన్ ప్లాన్ హియర్ వీ హ్యావ్ టు గివ్ మ్యాక్సిమమ్ 25 to 30 minutes depends upon the content. So here is the most important topic, most important part of the lesson plan. Here we need to focus more. Why? Because we, in this step only we will concentrate and we will teach the unknown things to the students. So whatever we want to teach newly, we will teach here in the step. So we should focus more on, we should allocate maximum time of 45 minutes here itself. That is 25 minutes is good, 25 to maximum 30 minutes if it is necessary to be allocated. మరి ఇక్కడ మనము బోధించే ఆ పాఠ్యాంశము మాత్రమే ఇక్కడ బోధించడానికి మనం ప్రయత్నిస్తూ ఉంటాం కాబట్టి మన తాపత్రయం అంతా కూడా విద్యార్థికి నూతన విషయాన్ని బోధించడం. ఈ దశలోనే విద్యార్థికి నూతన విషయం బోధించడం జరుగుతుంది. ఆ నూతన విషయం బోధించడానికి మనము మనకు ఉన్న 45 నిమిషాల వ్యవధి లోపల గరిష్ట సమయాన్ని సుమారుగా 25 నిమిషాల వరకు నుంచి తప్పదనుకుంటే 30 నిమిషాల వరకు ఈ సమయాన్ని మనం ఈ మధ్యస్థ కృత్యాలకు లేదా వికాస కృత్యాలకు కేటాయించాల్సిన అవసరం అనేది ఉంటూ ఉంటుంటుంది. అంటే ఒక విద్యార్థికి తనకు తెలియని విషయాన్ని మనం చెప్పే సందర్భము లేదా దశని మధ్యస్థ కృత్యాలు లేదా వికాస కృత్యాలు అంటే విద్యార్థి తనకు తెలియని నాలెడ్జ్ను ఇక్కడ నేర్చుకోవడం అనేది జరుగుతుంటుంది. కాబట్టి మనం ఎక్కువ సమయాన్ని కేటాయించి విద్యార్థికి తెలియని విషయాన్ని బోధించడం జరుగుతూ ఉంటుంటుంది. సో వాట్ ఎవర్ ద టీచర్ ఆల్వేస్ ట్రైస్ టు enable the child to get the new knowledge in this step only. So the teacher should allocate maximum time to present the unknown content to the learner by giving the presentations, associations, generalizations and applications. So in this process, what is presentation? So in this presentation, if you take a problem, he reads the problem and he makes, or else the teacher asks the students to read the problem. This and he try, the teacher solves the problem with the help of the student. That means by asking some questions which are given, the answers or the data which is given in the problem. So whatever the teacher tries to transact with the help of the teachers all comes under the presentations. The questions by the students and teacher and answers by the teacher. Sometimes the teacher may present everything in his words. That is also in presentation. So whatever unknown content is there, that will be transmitted by the teacher in this stage. That is called presentation. The second thing is association. Second step is, sub step is association. Means సంసర్గం, తెలుగులో చెప్పాలంటే సంసర్గం, అసోసియేషన్ మీన్స్ ఈ ట్రైస్ టు రిలేట్ హౌ టు కంపేర్ ఆర్ క్లబ్ ద నోన్ టు అన్నోన్ ఇయర్. సో ఇన్ ద ఫస్ట్ స్టెప్ వి గెట్ వాట్ ఈస్ గివెన్ అండ్ వాట్ ఈస్ నోన్ టు ద లెర్నర్. ఇన్ ద స్టెప్ సెకండ్ స్టేజ్ వి ట్రైస్ టు అసోసియేట్ ద న్యూ నాలెడ్జ్ విత్ ద ఎగ్జిస్టింగ్ నాలెడ్జ్ ఆఫ్ ద లెర్నర్. సో దిస్ ఈజ్ కాల్డ్ అసోసియేషన్. సో విత్ ద హెల్ప్ ఆఫ్ the previous knowledge of the students, we will try to execute new knowledge which is unknown to the students. This is called association. Samsargam ante endante vidyarthi tanaku telisunna purva gnananni adharanga chesukoni upadhyayudu ippudu present chesina vishayanni
అనుసంధించడమే సంసర్గం చేయడం అనేది జరుగుతూ ఉంటుంటుంది. అంటే ఇక్కడ కొత్త నాలెడ్జ్ని విద్యార్థి పొందడం అనేది జరుగుతూ ఉంటుంది. ద సెకండ్ థింగ్ ఈజ్ జనరలైజేషన్, అంటే దట్ మీన్స్ సాధారణీకరణం. సో ఈ కమ్స్ టు ఏ కన్క్లూజన్ ఫ్రమ్ ద ప్రీవియస్ నాలెడ్జ్ ద ఎగ్జిస్టింగ్ నాలెడ్జ్ వాట్ ఈజ్ లర్న్డ్ ఇన్ ద ప్రజెంట్ క్లాస్. సో దిస్ ఈజ్ కాల్డ్ జనరలైజేషన్, మీన్స్ ఈ డ్రాస్ సమ్ లాస్ ప్రిన్సిపుల్స్ వాట్ ఎవర్ ఇట్ మే బి. This is called generalization. The fourth one is application. Viniyogamu leda anvayamu cheppadam anedi jarugutu untundi. So here with the help of the previous knowledge or the present knowledge what he learned in the running class, he will tries to apply the formulas, theorems, principles to solve the problems. That is called application here. Ante vidyarthi tanaku nerchukunna sadharanikaram nunchi sutralu nunchi niyamalu nunchi సమస్యలకు వీటిని అన్వయించుకొని సమస్యలను సాధించడమే ఇక్కడ అన్వయం అని లేదా వినియోగం అని చెప్పడం అనేది జరుగుతూ ఉంటుంటుంది. మరి దీనికి వీ హ్యావ్ టు అలొకేట్ మ్యాక్సిమం టైం 25 to maximum 30 ఇఫ్ ఇట్ ఈస్ నెసెసరీ, డిపెండ్స్ అపాన్ ద కంటెంట్, రైట్. దిస్ ఈజ్ వాట్ ద సెకండ్ పార్ట్. ద థర్డ్ వన్ ఈజ్ కల్మినేటింగ్ యాక్టివిటీస్ అంత్యస్థ కృత్యాలు లేదా అంత్యకృత్యాలు లేదా అంత్య వ్యాసక్తులని కూడా చెప్పడం అనేది జరుగుతూ ఉంటుంటుంది. సో వాట్ ఆర్ ద సబ్ స్టెప్స్ ఆర్ ఇన్వాల్వ్ ఇన్ ద అంత్యస్థ కృత్యాలు ఆర్ కల్మినేటింగ్ యాక్టివిటీస్. సో సమ్మరీ వాట్ వి లెర్న్డ్ ఇన్ బ్రీఫ్, ద సమ్మరీ. సెకండ్ వన్ ఈజ్ రీక్యాప్సులేషన్. థర్డ్ వన్ ఈజ్ అసైన్మెంట్స్. Fourth one is homework. So the sub steps of the third teaching steps are summary, means mukhyamshalu. Next is see recapitulation, punarvimarsha. Third one is see assignment. Assignment means inti pani. Homework also you can give that is also inti pani ani cheptu untantam. Mari assignment vachesi vyasaktulu anu kuda cheppochu. So there are four steps are there here in the culminating activity. Summary manam nerchukunna mukhyamshalanu indulo we have to brief the content what is learned in the present class. That is called summary. That second is recapitulation, means we have to ask some questions how much the learner has gained the new knowledge from the present class of the teacher. So this is called recapitulation. So here we have to ask some small questions to get the answers from the students to know whether the objective is achieved or not from the class, from the content. దిస్ ఈజ్ కాల్డ్ రివిజన్. అంటే విద్యార్థి పాఠ్యాంశం తర్వాత విద్యార్థి ఎంతవరకు ఆ పాఠ్యాంశాన్ని అవగాహన చేసుకున్నాడో తెలుసుకోవడానికి మనం వేసే చిన్న చిన్న ప్రశ్నలకు సమాధానాన్ని రాబట్టడం అనేది పునర్విమర్శకు రావడం అనేది జరుగుతూ ఉంటాడు, చేయడం అనేది చెప్తూ ఉంటాడు. నెక్స్ట్ వచ్చేసి అసైన్మెంట్, కొద్దిగానే యాక్టివిటీస్ కావచ్చు ఏదైనా కావచ్చు విద్యార్థికి అప్పుడే ఇవ్వడం అనేది జరుగుతూ ఉంటుంటుంది. వీ కెన్ సే సమ్ will give some problems similar to the problems which we have solved in the classroom. So vidyarthiki entha varaku ardhamaina cheppadam telusukodam kosam chinna works ne ikkada em antamante class lo iche works ne అసైన్మెంట్స్ చెప్పడం అనేది జరుగుతూ ఉంటుంటుంది. నెక్స్ట్ వచ్చేసి హోంవర్క్, ఇంటి పని. విద్యార్థికి సిమిలర్ ప్రాబ్లమ్స్ పైన వీ హ్యావ్ టు గివ్ సమ్ వర్క్ టు ప్రాక్టీస్ టు గెట్ పర్ఫెక్షన్ అమాంగ్ ద కంటెంట్ వాట్ ఈజ్ లర్న్ టుడేస్ క్లాస్. ఇన్ ద టుడేస్ క్లాస్ హీ హ్యాస్ టు ప్రాక్టీస్ ఆర్ హీ హ్యాస్ టు గో ఫర్ ఎక్సర్సైజ్ టు ఎక్స్పర్టైజ్ ఇన్ ద పర్టిక్యులర్ టాపిక్. దిస్ ఈజ్ కాల్డ్ వాట్ హోంవర్క్. సో విద్యార్థి తను నేర్చుకున్న అంశం పైన పట్టు సాధించడానికి, పరిపూర్ణత సాధించడానికి, ఆ నేర్చుకున్న అంశం పైన విద్యార్థికి తర్పిదినివ్వడం కోసం ఉపాధ్యాయుడు విద్యార్థికి ఇచ్చే కొంత వర్క్ని ఏమంటామంటే, ఇంటికి ఇచ్చే వర్క్ని ఏమంటామంటే ఇంటి పనిగా చెప్పడం అనేది జరుగుతూ ఉంటుంటుంది.
వీటి గురించి జస్ట్ వీ హ్యావ్ డిస్కస్డ్ అబౌట్ ఆల్ ద స్టెప్స్ ఆర్ సమ్ సబ్ స్టెప్స్ ఇన్ ద ఫస్ట్ సెకండ్ కాలమ్. దెన్ ఆఫ్టర్ వీ హ్యావ్ మూవ్ ఇన్ టు ద టీచింగ్ పాయింట్. ఇన్ ద టీచింగ్ పాయింట్ మీన్స్ వాట్ సబ్ టాపిక్ వీఆర్ గోయింగ్ టు టీచ్, వాట్ సబ్ కంటెంట్ వీఆర్ గోయింగ్ టు టీచ్ వీ విల్ రైట్. దట్ ఈస్ టీచింగ్ పాయింట్ ఆర్ వీ కెన్ సే కంటెంట్ అనాలిసిస్, విషయ విశ్లేషణగా. అంటే విద్యార్థికి మనం ఏ చెప్పే బోధనాంశం ఏంటిది, ఉపబోధనాంశం ఏంటిది అనేది ఇందులో కాలంలో చెప్పడం అనేది జరుగుతూ ఉంటుంటుంది. టీచింగ్ లర్నింగ్ యాక్టివిటీస్, బోధనాభ్యాసన కృత్యాలు. టీచరు ఏం ప్రశ్నలు అడుగుతాడు, ఏ విధంగా బోధిస్తాడు, ఆయన అడిగే ప్రశ్నలు ఏంటి అని చెప్పే ఆన్సర్స్ అన్నీ కూడా టీచర్ యాక్టివిటీలో ఉంటాయి. ఇన్ ద టీచింగ్ లర్నింగ్ యాక్టివిటీస్ వీ కెన్ డివైడ్ ఇన్ టు ద టూ పార్ట్స్, టీచర్ యాక్టివిటీ అండ్ స్టూడెంట్ యాక్టివిటీ. ఇన్ టీచర్ యాక్టివిటీ కాలం వీ హ్యావ్ టు రైట్ ఆల్ ద క్వశ్చన్స్ అండ్ ద ఆన్సర్స్ విచ్ ఆర్ ప్రజెంటెడ్ బై ద స్టూడెంట్స్, విచ్ ఆర్ ప్రజెంటెడ్ బై ద టీచర్. ఇన్ ద సెకండ్ కాలం టీచ్ స్టూడెంట్ యాక్టివిటీ వీ హ్యావ్ టు రైట్ ఆల్ ద థింగ్స్ వాట్ యాక్టివిటీస్ బై ద స్టూడెంట్స్, క్వశ్చన్స్ ఆర్ ఆన్సర్స్ బై ద స్టూడెంట్స్. సో దిస్ ఆల్ విల్ బీ రిటర్న్ ఇన్ ద దిస్ ఇస్ ద మోస్ట్ ఇంపార్టెంట్ ఏరియా ఫర్ ద ట్రాన్జాక్షన్ ఆఫ్ ద టీచింగ్ లెర్నింగ్ యాక్టివిటీస్. ద క్లియర్ టాపిక్స్ ఆర్ యాక్టివిటీస్ షుడ్ బి లిస్టెడ్ ఆర్ రిటర్న్ ఇన్ ద క్లియర్ కట్ మోడ్. దిస్ ఇస్ ద ఇంపార్టెంట్ ఏరియా, దిస్ ఇస్ ద ఇంపార్టెంట్ ఏరియా ఇన్ ద రైటింగ్ ఆఫ్ ద లెసన్ ప్లాన్స్. ద లాస్ట్ వన్ ఈస్ వాట్ టీఎల్ఎం వీ ఆర్ యూజింగ్ అండ్ వాట్ ద టీచర్ ఈజ్ రైటింగ్ ఆన్ దట్ బ్లాక్ బోర్డ్. సో బ్లాక్ బోర్డ్ వర్క్ ఇండికేట్స్ దట్ వాట్ ద టీచర్ ఈజ్ యూజింగ్, వాట్ కంటెంట్ ద టీచర్ ఈజ్ రైటింగ్ ఆన్ ద బ్లాక్ బోర్డ్ అండ్ వాట్ ఈజ్ ప్రజెంటింగ్ ఆన్ ద బ్లాక్ బోర్డ్, హౌ ద టీచర్ ఈజ్ యూటిలైజింగ్ ద బ్లాక్ బోర్డ్, ఆల్ ద థింగ్స్ వీ హ్యావ్ టు రైట్ యూజింగ్ ఆన్ ద బ్లాక్ బోర్డ్, వాట్ వీ ద టీచర్ రైట్స్ ఆన్ ద బ్లాక్ బోర్డ్ దట్ షుడ్ బి నోటెడ్ ఆర్ రిటర్న్ ఆన్ ద బ్లాక్ బోర్డ్ కాలమ్, ఇన్ ద బ్లాక్ బోర్డ్ కాలమ్ అండ్ వాట్ ఎవర్ టీఎల్ఎం టీచింగ్ లర్నింగ్ మెటీరియల్ ఆర్ టీచింగ్ ఎయిడ్ ఈజ్ యూజింగ్ బై ద టీచర్ షుడ్ బి రిటర్న్ అండ్ పేస్టెడ్ విత్ ద మినియేచర్స్ ఆఫ్ ద ఫిగర్స్ ఇన్ ద లాస్ట్ కాలమ్. మరి ఉపాధ్యాయుడు బోర్డు మీద రాసే అంశాలు అన్నిటి ఏంటి అనేది చిన్నగా సంక్షిప్తం చేసి మనం ఇందులో రాయాల్సి ఉంటా ఉంటుంది ప్రతి విభాగాన్ని. సొల్యూషన్ కావచ్చు, లెక్క చేసే లెక్క సమస్య, వైదర్ ఇట్ ఈస్ ప్రాబ్లమ్ సొల్యూషన్, యూ హావ్ టు రైట్ ఆల్ ద సొల్యూషన్ ఆఫ్ ద ప్రాబ్లమ్. ఇఫ్ ఈజ్ రైటింగ్ ఎనీ సొల్యూషన్ యూ హావ్ టు రైట్ వెరీ క్లియర్లీ ఫార్ములా, వాట్ ఎవర్ ద స్టూడెంట్ టీచర్ వాంట్స్ టు రైట్ ఆన్ ద బోర్డ్ దట్ షుడ్ బి లిస్టెడ్ ఆన్ ద బ్లాక్ బోర్డ్ కాలమ్. మరి ఇక్కడికి వచ్చేసినట్టయితే అతడు ఉపయోగించే బోధన అభ్యాసన సామాగ్రి ఏంటిది అనేది కూడా మీనేచర్ల రూపంలో రాయొచ్చు, లేదా రియల్ ఏడైతే మోడల్ అయితే చిన్నగా మీనేచర్ని కూడా మనం అంటించవచ్చు. దిస్ ఈజ్ ద ఫార్మాట్ ఆఫ్ ద లెసన్ ప్లాన్. సో దిస్ ఈజ్ అబౌట్ ద ఫార్మాట్ ఆఫ్ ద లెసన్ ప్లాన్. ఐ థింక్ యూ గాట్ ద క్లియర్ ఐడియా అబౌట్ ద ఫార్మాట్ అండ్ ద స్టెప్స్ అండ్ అదర్ థింగ్స్ విచ్ ఆర్ ఇన్వాల్వ్డ్ ఇన్ రైటింగ్ ఆఫ్ ద లెసన్ ప్లాన్. ఐ థింక్ యు హ్యావ్ ఎ వెరీ గుడ్ క్లారిటీ with my explanation. Hope you will do well in writing the lesson plan in future teaching practice and in your teaching profession. Thank you. మీ అందరికీ పాఠ్య పథకం అంటే పాఠ్యబోధ ఏంటిది, పీరియడ్ పథకం అంటే ఏంటిది అనేది పూర్తిగా అవగాహన అనేది. కానీ దీనికి సంబంధించిన ఇంకా చిన్న చిన్న సందేహాలు ఉన్నట్టయితే నెక్స్ట్ క్లాస్ లోపల నేను తీసుకునే క్లాస్ లోపల ఒక ఉదాహరణతో పాఠ్య పథకాన్ని వివరించడం అనేది జరుగుతూ ఉంటుంది. అప్పుడున్న మీ సందేహాలు కొద్దిగా వరకు ఉన్నట్టయితే అక్కడ నివృత్తి చేయడం అనేది జరుగుతూ ఉంటుంటుంది. కాబట్టి
మీరందరూ ఈ పాఠ్యాంశంపైన పాఠ్య పథకం పైన పీజీడ్ పథకం పైన సమగ్రమైన అవగాహన పొంది ఉంటారని ఆశిస్తూ సెలవు. బాయ్.